상태가 좀 안 좋았다는 걸 알 수 있는데, 그런 부분이 제가 효소 한 20일 먹고 나서 그게 진짜 감쪽같이 사라진 케이스고요. 저는 지금 GSL 사업을 본업을 하고 있는데요. 저는 사실 그 세차장을 한 9년 정도 운영했습니다. 그냥 일반 세차장이 아니라 그 프랜차이즈화에서 체인점을 한 7개 정도밖에 없었어요. 제가 원래 41살입니다. 제 30대, 9년 뒤에 30대 청춘을 다 바쳐서 한 그런 사업이었고요. 그때 당시에 제가 돌이켜보면 참 말의 힘이나 그리고 꿈을 가진다는 게 얼마나 큰 건지 저는 알 수 있었어요. 제가 처음에 시작할 때 나는 이 블루 칼라, 몸을 하는 일을 화이트 칼라로 바꿔보겠다라고 하면서 시작했던 사업이었거든요. 그래서 남들보다 조금 더 빨리 성장할 수 있었던 케이스였던 것 같아요. 나는 1,000만 원을 벌어야겠다. 1,000만 원을 벌렸어요. 2,000만 원을 벌어야겠다. 2,000만 원을 벌리더라고. 3,000만 원을 벌어야겠다. 3,000만 원까지 벌리더라고. 근데 그렇게 되니까 사람이 나태해지더라고요. 점점 이 정도 하면 되겠구나. 안일하기 시작했고 목표가 없어졌고 꿈이 없어지더라고요. 그렇게 이제 조금씩 제가 나태해졌던 부분들이 지금까지 오면서 조금 사업이 안 되게 되는 그런 상황인데, 사실상 가장 큰 문제는 그거였어요. 저희가 이제 7개 체인점에 있는 직원들을 다 데리고 회의라는 걸 자주 했었거든요. 제가 회의하는 걸 되게 좋아하니까 회의를 하면서 앞으로 이렇게 나갑시다, 이런 방향으로 나가자, 이렇게 하면은 같은 배를 타고 있지만은 같은 꿈을 꾸진 않더라고요. 지금도 잘 먹고 잘 사는데 왜 굳이 그렇게 해야 되냐, 이런 부분이 저는 너무 좀 힘들더라고요. 분명히 뭔가 성공을 하려면 내 혼자 이루는 한계가 있다. 이게 아니라 뭔가 우리가 같이 팀을 만들어서 팀을 이끌어내야 성공을 할 수 있다는, 분명히 이걸 인지를 하고 있지만 안 따라와주는 게 너무 힘들더라고요. 그렇게 제가 9년 동안 사업을 하면서 작년 한 해는 이제 제가 또 30대에서 40대로 넘어오는 시간이었고, 이제 그렇게 이어져오다 보니까 사업이 점점 안 되더라고요. 안 되면서 제가 정말 많은 고민을 했어요. 작년 한 해 동안. 정말 저는 아버지 어머니가 지금 일찍 다 돌아가셨거든요. 그 앞에서 울기도 많이 울고, 정말 내가 뭘 먹고 살아야 되나, 이때까지 내가 뭘 해왔냐, 이런 고민을 많이 하던 찰나에 저는 GSL이라는 사업을 만났는데, 가장 좋았던 게 저는 그거였던 것 같아요. 이게 제가 방금 전에도 얘기 드렸지만, 같은 배를 탔지만 같은 꿈을 그리지 않는다. 이거 정말 치명적이거든요. 근데 여기 오니까 사람들이 에너지가 너무 넘쳐요. 그리고 같은 배를 타고 있고 같은 꿈을 바라보고 간다는 거, 이거 이상만큼 좋은 팀워크는 없다라고 보거든요. 여기서 내가 열심히 하고 내가 함께 가는 사람과 힘을 맞춰 나가면 여기 무조건 성공할 수밖에 없다. 저는 그렇게 판단했기 때문에 제가 2월 말일부로 세차장을 과감하게, 9년 동안 했던 세차장을 과감하게 정리하고 3월부터 전업을 뛰었습니다. 전업을 뛰어서 지금 진짜 기본 단계부터 열심히 배우고 있거든요. 네, 열심히 배우고 있고, 그리고 오늘 아침에 제가 5시 한 40분쯤에 일어나서 제일 먼저 했던 게 열심히 썼습니다. 네, 저 100일 쓰기라는 지금 프로젝트를 참여하고 있는데, 매일매일 똑같은 문장을 100번씩 100일 동안 쓰면 10,000번이거든요. 10,000번을 쓰면은 이루어진다고 하더라고요. 그래서 제가 그 문장을 외치고 여기서 내려가도록 하겠습니다. 그 문장 외치도록 하겠습니다. 나는 2024년 스트레스 보너스 1억을 받았다. 감사합니다.